자, 마이크 테스트. 하나, 둘, 셋, 넷. 아, 에, 이, 오, 우. 예, 시청자 여러분 안녕하십니까? 토크작도 작은 도박사입니다. 제 목소리는 잘 들리시는지요? 예, 오늘 2022년 새해를 맞이하여 2022년 그 첫날 방송입니다. 1월 6일 목요일 오후 11시 20분에 방송과 녹화를 시작하겠습니다. 자, 오늘은 그거 한번 새해 인사는 제가 직접 아닌 다른 걸 대체하고자 합니다. 자세한 건 뭐 동영상 카드에 올려놓겠습니다. 그게 한 2021년 마지막 날에 방송한 날이었죠. 제가 그 이제 사단법인 한국언어재활사 협회에서 신년 인사가 올라왔더라고요. 그걸 잠시 눈으로 보여준 다음에 이제 제가 읊어보도록 하겠습니다. 잘 보셨나요? 여기서 어, 뭐 지금 보시면 제 블로그에 이렇게 올려놨는데 이게 지금 원본이 너무 그 글씨가 작아가지고 잘 안 보일 수 있어서 그 원본을 위주로 읊어보도록 하겠습니다. 자, 지금 보시면 그 사단법인 한국언어재활사 협회라는 그 공식 홈페이지입니다. 공지사항에서 여기 일반 신년 인사라고 나와 있는데요. 제가 여기 밑에 한번 보도록 하겠습니다. 2022년 올해도 힘차게 느낌표. 그냥 눈으로 보는 것보다는 한번 제가 직접 낭송해 보도록 하겠습니다. 존경하는 한국언어재활사협회 회원 여러분, 희망찬 이민년, 새해를 맞이하여 여러분의 가정과 기관에 평안과 기쁨이 가득하고 소망하시는 모든 일들이 이루어지기를 기원합니다. 한국언어재활사협회는 회원들과 항상 함께하는 소중한 공동체입니다. 서로가 격려하고 소통한다면 앞으로도 모든 일들이 순조롭게 진행되리라 생각합니다. 지난해 협회의 크고 작은 활동들에 적극적인 참여와 성원을 보내주신 협회 여러분께 깊은 감사를 드리며 올해에도 한국언어재활사협회는 더욱 투명하고 활기 넘치는 단체로 거듭나도록 노력하겠습니다. 2022년에도 회원 여러분의 변함없는 협조와 관심을 부탁드립니다. 새해 복 많이 받으십시오. 2022년 1월 1일 사단법인 한국언어재활사 협회장 이은경 배상 이상입니다. 올해도 저도 다르게 한번 시작해 보려고 보고 있습니다. 방송하기 어제죠. 제가 그땐 제가 잠정 휴방했던 거 있죠. 그걸 한번 보여드리도록 하죠. 자, 요겁니다. 락토피 이벤트 제작 참여를 위해 잠정 휴방합니다. 내용을 보면
라톡피 이벤트 제작 참여를 위해 잠정 휴방합니다. 나만의 라픽송 부르고 라톡피 광고 모델 되자 라는 그런 이벤트인데요. 작업한 날짜를 보시면 22년 1월 5일 수요일로 돼 있죠. 아마 제가 동영상 카드 올려놨던 게 그걸 겁니다. 그거는 한 맨 마지막에 나와 있는 걸로 그렇게 기억하고 있습니다. 뭐 출처는 뭐 굳이 안 눌러보겠습니다. 그냥 그냥 시청자분들이 그냥 알아서 눌러주시기를 이렇게 바라고 있고요. 작업 완료한 날짜를 보시면 제가 그때 월요일부터 시작해서 한 총 3일간 걸렸던 것 같습니다. 제가 동영상 카드를 누누이 말씀드리겠지만 동영상 편집 프로그램 하고 이제 음악이나 노래 작업하는 프로그램 보여준 적 있죠. 그걸 보시면 되겠습니다. 새해 인사치고는 너무 다소 말이 많아진 것 같습니다. 그러면 제가 그동안 이 머리를 안 깎은 것 같아요. 너무 길어가지고 머리 감을 때 약간 불편한 게 있어요. 근데 너무 빡빡 깎으면 이게 뭐랄까 이게 거품이 좀 덜 나오더라고요. 이렇게 긴 머리일 때는 거품이 많이 나오면 모르겠지만 짧은 머리인 경우에도 거품이 덜 납니다. 물론 여러 번 겪어본 일이겠지만 그러면 계속 머리 안 깎는 이유가 바로 그거죠. 날씨를 보면 요새 오전 시간대는 영하권에 진입하다 보니까 이게 계속 미루게 되더라고요. 그런 부분이 있겠습니다. 더 보여드릴 게 있죠. 한 2021년 그 12월 30일에 방송한 시간이 궁금하겠죠? 여기. 자, 지금 보이시죠? 최근 방송일 보시면 2021년 12월 31일 00시 00분이라고 자정 시간대가 나와 있네요. 이게 제가 한 2021년에 마지막 방송한 날짜입니다. 여기 아프리카 TV에서 장점이 바로 이거죠. 방송국 정보하고 총 방송 시간을 활용해서 자기 자신만의 방송 이력을 활용할 수 있다는 게 최대 장점입니다. 단점이 아니고요. 처음에 유튜브만 단독 송출하다가 이번에 아프리카 TV까지 동시 송출하게 된 이유가 바로 이러한 부분입니다. 아프리카 TV에서 제가 자세한 건 동영상 카드에 올려놓겠지만 이렇게 동시 송출하게 된 이유는 또 다른 이유라고 보시면 되겠고요. 아프리카 TV에서 바라는 게 뭐냐면 제가 단 한 번이라도 괜찮으니 신인상이라도 받고 싶습니다. 그런 날이 오기를 간절히 바라고요. 이렇게 짧고 보잘것없는 2022년 새 인사를 콘텐츠를 다뤄봤고요. 궁금하시겠죠? 그럼 새해에는 뭘 하고 있었냐고 말씀하시자면 이제 제가 시청하는 유튜브의 채널에다가 관련 유튜버 분들한테 새해 인사에 댓글을 남기고는 그랬고요. 제가 요새 무한 반복으로 듣는 노래가 이거죠.
이거를 끝으로 이걸 새 인사 콘텐츠를 끝으로 마무리하도록 하겠습니다. 바로 이거죠. 지금은 그 저작권 때문에 그냥 재생 안 하고 정지해둔 상태입니다. 보시면 잘 보실진 모르겠는데요. 나이트 위시 엘란이라는 노래인데요. 이걸 거의 하루에 한 10번인가 20번 이상 들었던 것 같아요. 너무 그 이상 들으면 이게 뭐 인명 환청이 올 수 있어서 가능하면 청력의 휴식 시간이 필요로 합니다. 새해는 이런 마음으로 시작하고자 합니다. 뭐 호랑이에는 뭐 어흥처럼 활기찬 하루가 되었으면은 간절한 바람입니다. 자, 그러면 그럼 여기까지 마무리하도록 하고요. 잠시 쉬었다가 이어서 가도록 하겠습니다. 시청해주신 여러분 감사합니다.